국제방송 NHK 월드 재팬은 도쿄에서 일본의 뉴스와 문화, 사회의 최신 정보를 알기 쉽게 전해드리고 있습니다. 금년도도 기존의 라디오 방송과 더불어 홈페이지에서 인터넷을 통한 정보 발신도 한층 더 충실해집니다. 홈페이지 디자인도 새로워졌습니다. 그럼 점점 내용이 충실해지는 홈페이지의 다양한 컨텐츠를 소개해드리겠습니다. 최신 뉴스 코너에서는 정보를 매일 갱신해 일본과 세계의 최신 뉴스를 문자뿐만 아니라 사진과 동영상도 사용해서 전해드립니다. 또 쇼트클립 코너에서는 자막이 달린 동영상으로 일본 각지의 관광 정보와 일본에서 화제가 된 영상, 일본의 최신 기술 등의 화제도 다수 소개하고 있으니 꼭 감상 부탁드립니다. 비디오 코너와 오디오 코너에서는 매력적인 콘텐츠가 더욱 충실해집니다. 새로운 홈페이지에서는 콘텐츠의 위치가 잘 정리돼 보고 싶거나 듣고 싶은 콘텐츠에 좀 더 쉽게 접근하실 수 있습니다. 뉴스 관련 기획 리포트 코너에서는 뉴스의 배경과 경위를 자세히 해설하는 기사를 앞으로도 더욱 늘려가겠습니다. 그럼 저희 코리안 서비스의 2024년도 방송 내용을 소개해